여러분 보이기는 쉬워 보이는데 절대 쉽지가 않아요. 이제 요만한 참나무 하나가 한 2-30kg 하거든요. 2-30kg 좀 그렇고 한 15에서 20kg 정도 나가거든요. 좀 더 가까이서 난로에 들어갈 때는 순간은 못 들어가가지고 가등분해줘야 돼요. 한 방에 될 수 있을 것 같아. 이렇게. 뭐지? 빨리 나가야 되는데. 이렇게. 아샤. 안 될 것 같아. 한 마리 될 것 같아요.